హలో ఎవ్రీవన్, ఈరోజు మీకు నేను చోబా 2800 హెయిర్ డ్రయర్ రివ్యూ చెప్తున్నాను. ఇది చాలా లో బడ్జెట్ అండి. ఇది ఎవరైనా కొనుక్కోవచ్చు అండ్ ఇది యూస్ఫుల్గా చాలా బాగుంటుంది. ఇది వచ్చేసి మనకి ఇలా అన్బాక్సింగ్ బాక్స్లో ఏమేమి వస్తాయో కూడా నేను ఇప్పుడు మీకు చూపిస్తాను. ఈ బాక్స్లో వచ్చేసి మనకి ఇట్లాగా వస్తుంది, ఇదొకటి వస్తుంది. ఇది వచ్చేసి బ్లాక్ కలర్లో వచ్చింది. సో ఇది వచ్చేసి మనకి బ్లాక్ కలర్లో వచ్చిందండి. దీని మెటీరియల్ చాలా స్ట్రాంగ్గా ఉండిద్ది. అండ్ ఇది వచ్చేసి చూసారా 2000 వాల్ట్స్ ఉంది దీనికి. ఇది ప్రొఫెషనల్లో కూడా, అంటే లైక్ నార్మల్ బ్యూటీ పార్లర్స్లో వాటిల్లో యూజ్ చేస్తారు. ఇది చాలా యూస్ఫుల్గా ఉంటుంది యూస్ చేసుకోవడానికి హోమ్ పర్పస్లో. అండ్ దీనికి వచ్చేసి ఇక్కడ 3 బటన్స్ ఇచ్చారు. ఈ రెడ్ కలర్ బటన్ వచ్చేసి మనకి హాట్ ఎయిర్ కానీ లేదంటే కోల్డ్ ఎయిర్ కానీ వస్తుంది. ఈ బటన్ ఇలా ప్రెస్ చేస్తే ఎయిర్ చేంజ్ అవుతూ ఉంటుంది. ఇక్కడికి వచ్చేసరికి ఇది స్పీడ్ అడ్జస్ట్మెంట్. ఇలా చూసారా, ఇక్కడ స్పీడ్ అడ్జస్ట్మెంట్. ఇది 1 2 అండ్ ఆఫ్ చేసుకోవచ్చు. సో ఇలా ఉంటుంది. ఇది వచ్చేసి మనకి ఎయిర్ ఎంత స్పీడ్, ఎయిర్ ఎంత ఫ్లో ఉంటుంది అన్నది ఉంటుంది. ఇది కూడా ఈ 2 బటన్స్ మ్యాక్సిమం నాకు తెలిసిన మటుకు ఇలా 2 ఈ మోడ్లో ఉంచుకుంటే చాలా యూస్ఫుల్గా అనిపిస్తుంది. హెయిర్ అయితే చాలా తొందరగా డ్రై అయిపోతుంది అండ్ వెరీ క్విక్గా ఉంటుంది. దీంట్లో నేను మ్యాక్సిమం చాలా డేస్ నుంచి యూస్ చేస్తున్నాను కానీ నాకైతే ఎటువంటి ప్రాబ్లం కనిపించలేదు. దీనికి ఇలా 2 థింగ్స్ కూడా ఇచ్చారు సో దట్ మనకి హాట్ ఎయిర్ డైరెక్ట్గా లేకుండా ఇది స్పీడ్ లెవెల్ అవి కూడా మనకి ఈజీగా అడ్జస్ట్ అవుతూ ఉంటుంది. చూసారు కదా. దీని ప్రైస్ వచ్చేసి purple.comలో వచ్చేసి ప్రెజెంట్ అయితే 580 ఉంది. మీరు కనుక ఒకవేళ purple.comలో ఫస్ట్ టైం పర్చేస్ చేస్తుంటే డెఫినెట్గా 50 రూపీస్ ఆఫ్ కూడా ఉంది. కావాలంటే మీరు ట్రై చేసి చూడండి. ఇదైతే చాలా బాగుండిద్ది. థ్యాంక్స్ ఫర్ వాచింగ్.